เวลาเนี่ยพอสามนิดนะตัวเก Wow, this is really awesome. It's amazing. Ah, this is ground lemongrass, galangal, turmeric, and sea lime leaves. No, this is one of beautiful ingredients.The Cambodian dishes. You can use this for many dishes. This is very, very healthy. Now, I think we need a little bit of this.เฮ้ยเอาครับกับพ่อไว้เลยได้กับพ่อเฮ้ยไปมาเรื่อยได้กับพ่อเฮ้ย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 จะรับไปเอาแค่สุกุลนะตรงตาย้ำพูดอ่ะได้ไหมได้ได้ย้ำตัดตอนด้วยตอนด้วยน้ำแข็งตักมาอย่างไรโอ้เปิดร้านอะไรกำลังใช้ซ้ำกับเขาเธอเตะแข็งตุ๊กแล้วก็ฮอตนั่งซีเลยมันแตกยอดดังฮอตดังนี่โดนกระดกเปล่าแบบนั้นจังไงมันบอกสิควันจังนะกะหรี่กับบ้านอืมอินทอปไหมกรอกไก่กับบ้านเต้ฮะเต้แล้วบักเขืองเลยกรอกไก่ปังหนึ่งจอกไก่เยื่อนี่ก็ใส่ก็ใส่ดูตักพอตักเลี้ยงมาเตามั้งเลี้ยงเนี่ยฮะมินไทยไงหลักหลักมีนาแล้วดักหลักดังเรื่องดักหลักนังมันมั้งอ่ะไอ้กันดักหลักนังมันชูไปจ้าผลล้างเขาความพิงกติกนะจ้าไอ้ตีบ่าวหัวเมาจังมือเนี่ยนั่นแบบที่ไอ้มันเนี่ยน้องคุณน้องตอนโชว์มาฟงจ้าเทือท่าแผงหอยเนี่ยแผงหอยเนี่ยจ้าอันร้านดีร้านที่นอนหนึ่งจ้าไอ้ยังทางบ้านไอ้นะยังหลบโวติจ้าสบายไอ้เหยียบลีจ้าเราหมดไทยผมทำไม่ตอนนี้ดำนั่งไงยังหันเท่ไม่ฟังนะนี่เด้อเราช้าเนี่ยวันที่เธอสมน็อตเธออยู่ใช่ไหมพี่น้องเชียร์เธอสาวเธอสมน็อตน่ะเธอสมน็อตอ่ะ
chia đôi thơ chồng thơ lối á nhưng mấy em chạy cho bà hết nè bà chia cái đâu tam nã ca cái thầm thấu nè nó ăn xoan mỏ nó ăn xoan nó ngay nó mình chạy cho nó toàn chạy mà cái phụ anh ấy hiệp cả hai trăm hai trăm chạy đằng kia lơ chừng đạm một tê lơ ngay mong mà anh ta hiệp mới làm cái đám mới cho món mới cho anh nhóm năm lớp mới ta mình nhớ làm cái đám mà đang chơi anh năm cái đám năm cái đám wow wow anh xem mặt giận đi Wow, this is a pork ribs. Beautiful bone, yummy bone. Oh, it's iron pool, right? I'm going to eat it. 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 I'm going to chồng thơ lôi món này nhỉ mớ chồng đang tết lứa này nhỉ mớ nghe là sò ní nhà chồng thơ sấy sò nó chất là heo à nó là sai nhau phê nó phật tết thôi nhưng không ai mong nó thằng tao đây hả nhắm con nhắm thôi lỗi vui à anh em dùng nó thật thật nông cho ai hai mong nhà mày hả bây giờ mưa ai to bọn nó bay hái à còn tập quan là cột chết nó đạp lương than tiếp chừng nhưng mà chăm tao hai ông mà nhầm tao đấy to su nó hai đó ấy họ đó có muốn em đây đang ta ở đây ôi ma tụm khôi trồng phơi mình nè thơ lối à khứ à trồng phơi vén ở nó trồng phơi vén á lớn đi vén nhá rồi mình hôm nay á ai đom mấy con có thấy hồi khứ đấy lụi lụi tầm hộp bắt trồng phơi trong này nè có đây mưa nè phơi phơi chơi bà đẹp นี่เหมือนนี่เนี่ยบ้านเนี่ยอันนี้ข้าวนี่พอยรู้มันเป็นช่างไงผมก็ว่าช่างตาแป๊ะเนี่ยโยนเนี่ยช่างอ่ะเนี่ยเนี่ยเนี่ยช่างอ่ะลูกลาลาลาก็อักกินมือเสียถุงสุดได้ดาวถุงมันไอ้ได้เหมือนเธอยังจานนี่ไปเลยอันนี้ก็ม้วนนึงจานนี้จานใดตัวหลานเลยมือใส่หนังมันเต็มเลยก่อนมันเต็มเลยไอ้หยอกมาฟ้าเนี่ยมันเป็นจังไงโย่เอามาเพื่อบ่าเช้าบ่าเช้าได้อาชีพเนี่ยยังยังยังใครนะไงตักโซ่เลยตักโซ่เลยไปตักได้ไหมตักเจ้าหน้าหนังนี่
Phong cũng rồi. Ôi mình buồn thì em nói. Bỏ tất cả tấm hôi đi luôn. Cho miếng sưng kìa anh, sưng đã tấm hôi. Nhưng mà cho mời ta, đang sưng ạ. Hay, đã chỗ đấy nóng sưng luôn. Tôi còn liên tất sưng, bán rồi tất sưng. Sưng là nẹ liếng chạy, đã chán sẵn năng vụt bắt đó lên. Thương mặt đi. Phong ổn liếng anh tí nhớ nổ, phà phà. Phong ổn liếng xa, chết liếng ngon. ตอนนี้ส่งหอยใช้กับตอนนี้บอกตอนนี้สมัยแบบปมยังไงยังเคยหายยังไงคือจำหอยให้หมดไอ้เต้ก่อนไอ้เต้ไอ้เอ็ปกี้เด็กข้ามยังข้ามไหมก่อนเด็กสลายก่อนไอ้เนาะมีเล็ดเหรอยังข้ามเด็กข้ามจึงมวยปีซีเลยเนาะเล่นไหมมีกดเอาไปซีเนาะมีเนื้อแล้วไปเล่นสั่งเนื้อฟันเนาะสั่งไปคุ้นเนาะคุ้นเนาะเขาเคยจังเลยว่าเราเดี๋ยวจะยิ่งยับอ่ะไอ้มีจังก็ไหลมือเอาตาฮะđó là bởi vì ha từ đó đẹp có phải là anh đi không ạ rót ra nước nóng nóng kèn chứ nó không miên này nó hỏi em chất phơ nhỉ bữa xé đẹp với lướt coi không phải vậy can đến chỗ tao mới có xé hơi chất phơ nha nó người lướt cút ăn chứ không bằng nữa nè ô liên chương khám cấp nhỏ đây nhỏ thế nhỏ đây đây ở đây không khoan nằm á chỉ còn xuôi nó ta một ngày chầm hai chân đây anh đang cái đau bật tê ha tôi ca đã nhớ nếu mà đã chăn được túi mồm cắt hết khối ơi cái cắt đồng đồng nhớ tóc nó cắt à cái cắt ตั้งกระดามเตะกัดหอยใช่ไหมโอ้ยอ่ะยังไปนั่งอันเลยสัจอันนี้แต่ใบพี่อันนี้ยังปูงดูใบมันช้างค่ะวันนี้ใบไอ้ครับช่วยด้วยจะเข้านะจะเข้านะไม่กูจะเข้านะวันจะก็ปีนี้อ่ะน้องพี่หน่อยยังเผยมันงนกว่าเนี่ยนะไม่ยาวิคนช่วยหันสำบายแค่เผยลังเผยลังเวลาหมดเลยข้าวยำแบบอ่ะอ้อยน่ะแค่มาทุกนะจมูกน้องน้ำเต็ดเลยไปเยอะเลยคุยเลยเนี่ยมึงจัดจุกจะได้มันได้ในโต๊ะเลยม
มันคิดอันนั้นโยมไปก็มันเคยยังไงนะก็พอท้ายช่วงเตียงตุยไปยังโอ้ยทางไหนเตียงตุยไปยังมาต่อเราจะปิดเตียงเหรอไม่ให้มันดักตึงโซนนะโอ้ชงวยโอ้ยแบทท็อกกันเลยเติมมันได้ไหม I am very hungry This one smells deliciousชมคอนสอดตมอดนี่ตั้งมาคู่ไอ้เวลาเมนตักสอดได้เลยตักเจ้าเมนเอาให้เมนดูเมนดับล้อมมาช่วยโว้ยช่วยนะก็ว่าหันได้มันต้องคำตะเปียจะไหมจบจบดาวมาต้องกระจอกโอ้สมานตาจ้วงอันสวยสมาชอังชนีจันสวยตะเปียจบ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 ก็จ่ายบอลมาไม่จีนะน้ำจ่ายบอลมาจ่ายบอลหลังล้างใบที่หลังชิ้นน้ำเลยจีเลยมึงมึงก็ใบใบหมอนหนึ่งจกคว้าให้จีจะหมอนหนึ่งจกต้องแต่งอ่ะหนึ่งตัวจีย้อยกันโอ้ยคนละคนไปช้อนไปเนาะđã mệt. Đấy, tao nói là mùi thế này nó. Ê bà che bà đặt mình chọn cho mình tí máu, con đi máu. Đã tập tưng rồi, đã khoai vậy. Này, ở đây mấy con người lỡ mình sọt nạp bàn thế. Con mình sẽ mùi chân máu. Ủa chung mình ngon nè.เด็ดทำไปเจ๊เด็ดถ้าเอาเลยได้แล้วได้แล้วก็ครับบ่ได้โอ้ยทำไปเจ๊เลยไอ้คนบ้านไอ้โยนอะไรโยนคนอะมาเจ๊อันนี้ก็เป็นหัวหมดในจานไหนงอบมือฮันทักโก้ไม่ฉกเธอนะตัดเลยตัดเลยมาอะไรโอ้ยวันนี้มึงเอาอะไรกฎหมายไปเล่ามันยุบเล่าไอ้ยุบยืนนั่นเลยฮะไอ้ยอกระดองโอ้ยชื่อยังนั่งไหนไอ้ยอกระดองมันโอนเดียวมึงเอาอะไรไอ้ยอกระดองบ้านยำน้องแข็งก็มาจังนั่นฉันแก้บ่มยังไงไงว่าไงฉันแก้ในตู้เนี่ยนี่ตุ๊บบ่มต้มกับชาชาเขาดอกผมดอกยำดอกเค็มเออเจ้าจะพาดูอ้อยใบนี่กระจายมาพาดูใบไหนยำมาดูอ้อยสักชั้นอันนู้นนี่ท่านนี่งั้นยำไม่ก็มาหน่อยขายชั้นเจ้าเลยตาไปโก้
mình phần nở với lại đấy. Tôi bệnh nhé. Nè, chán này, chán mình tên này. Bây giờ. Đây mình tên nó. Em lên tận anh ta. Bố trả đi đây mà. Mình đôi. Xăm vô vậy con chăng các bạn đúng không? Lấy nhầm luôn. Ô, thầy thầy cái lô sao hả? Mày hà sắp thầy anh tiên. Nice, beautiful fish. Là tức là cái vẹt thầy chẳng hơi bạch sủ lắm. Fish. Bạn. Này, chạm bạn ơi. มาทอดอันนี้ทอดอันมันจะเหนียวทอดอันนี้เอาไปพลื้อได้ยังเนาะไม่ได้บอกจะกัดยังจะกัดสิบบาทมาไอ้มาทอดเลยจานว่าจานเราจะมาจับมั้งเลยความที่คนน้อยบ้านไหนจังเจ้า